মসজিদে নববীত বসা অবস্থায় আঁর নুরুন নবী। উগ্গা গরিব মিক্কা সাহাবি আইস্যে, যিবাত্তে উগ্গা উট আছিল, সম্বল কি? ও ভাই, কে চাইও? ইবা, আচ্ছা, ইন খিয়াল গরো ভাই, দরকারি কথা। আঁর রসুল, সরকারে কায়নাত, উম্মতর কান্ডারি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চুমা খাইয়ো। قبله ووضعه على عينيه صلى عليه। যারা নবীর মহব্বতে, تعظيمه عند ذكره। আঁর নবীর মহব্বতে যদি কেউ চোগত চুমা খায়, আঁর নবী হদ্দে মৃত্যুর আগে উম্মত ইবা আর আঁধা অইয়েরে ন মরিবো। চুমা খাইন্যা উম্মত ইবা আঁধার কবরত, কবরত যনর ওয়ার ওয়ার আঁই নবীরে এই চোগে দেখিবো। চুমা খান ন ভুলিবো। আচ্ছা, কি খিয়াল গরো? আঁর রসুল পাক ওই মসজিদে নববীত বসা, উগ্গা গরিব মিক্কা সাহাবি আইস্যে তবে, ইবাত্তে সম্বল আছিল, উগ্গা কি? আর হঅ না। উট। ইবা দি মাল সামানা ফিডত বোয়াইয়েরে, এত্তে আরবর জবিনত ইবা, উটরে মরুভূমি জাহাজ হঅ দে ন না? ইবা দি মাল বোয়াইয়েরে কিছু রোজগার গরি সংসার চালাইতো। কি চালাইতো? হলে বে হলে। একদিন উট ইবা একদিন কি অইয়ে? মারা গেইয়ে। তো সাহাবি ইবাত্তে বল নাই দে বস্তা বোয়াইয়েরে যে সংসার চালাইবো। তখন ইবা মনর দুঃখর কথা বুঝাইবাল্লাই আঁর রসুলর কাছে আইস্যে। সুবহানাল্লাহ হঅ না। ইয়া রাসূলুল্লাহ, আইস্যি দে, আঁই গরিব মানুষ, উগ্গা উট আছিল, মালটাল বোয়াই চালাইতাম সংসার, এহন উট্টো মরি গেইয়ে গই। আঁই যে ফিডত বস্তা বোয়াইয়ুম, এইল্লা বল হলো আঁত্তে নাই। অনে রসুল রহমতর নবী, দয়াল নবী, আঁরে উগ্গা উটর ব্যবস্থা গরি দন। সুবহানাল্লাহ। অনে আঁরে উগ্গা, ওবা ন মাইত্তো। ইন্দি মাইয়াফোয়া না, ওবা আজমনি ন মাইত্তো, মাতিবার খিয়াল অইলে গাদওয়ালা ফান ফালাই দেবা আজি। মাথা ঘুরাই দূর গরি ফরি তাইবে কিনা। এত হোয়া ন ফরে মতো। ইক্কু উজু খিয়াল গরো, আঁই কেসব। এহন ইবা উট ইবা আঁত্তে, ও রসুল, বস্তা বোয়াইয়েরে যে সংসার চালাইয়ুম এই শক্তি আঁত্তে, অনে এক্কান আঁল্লাই দোয়া গরন, আঁই কি ইত্তারি উগ্গা উটর ব্যবস্থা গরন, আর আঁর সংসারত হইন্যা বেশি, কিন্তু হামাইন্যা কেউ। অনর দরবারত্তুন ইয়া রাসূলুল্লাহ কিয়া খালি আতে ন ফিরে, আঁরে এক্কান ব্যবস্থা গরি দন। আঁর রসুলে হদ্দে, এই মুহূর্তত তো আঁত্তে হনো উট নাই, এক্কান হাম গরো। আঁর জামাই হযরত ওসমানর হাছে যও। ওসমানে গনির হাছে, আঁই নবীয়ে হই বিলে হইয়ো, তোঁয়ারে উগ্গা উট দিতো হইয়ো। এক্কা বড় গরি হঅ না। আঁই নবীয়ে হই হইয়ো, তোঁয়ারে উগ্গা, যও। ইবা গরিব মানুষ, আস্তে আস্তে মন খুশি অইয়ে। হযরত ওসমান রাদিয়াল্লাহু আনহু উগ্গা উটর লাগি। এই টাইমর মইধ্যে হযরত ওসমান রাদিয়াল্লাহু বলে ম্যানেজারর উদ্দি যে গরম, খুব উত্তাল গরম, হার উদ্দি। বিষয় কি? এক্কানা চেরাগর বতি বেশ জ্বলাইয়ে দে। চেরাগ এক্কানা বেশ জ্বলের দে, ম্যানেজারর উদ্দি কি অইয়ে? খুব গরম। গরিব মানুষ ইবা হদ্দে, এক্কানা চেরাগত বেশ তেল জ্বলের দে, ইবারে কিয়ামত চলার। এই ফাঁকত যদি আঁই উটর হতা হই, আঁর হন অবস্থা অইবো? আঁর হন অবস্থা অইবো? ইক্কিনি চেরাগত কি জ্বলের দে? বতি বারাইয়ে দে, ইবারে এই অবস্থা। আঁই উগ্গা উটর দাম 300-400 রিয়াল, এহন আঁর হন অবস্থা অইবো? ইবা ডরে ভরে ফরিবেশ বুঝি আবার গেইয়ে গই। আঁর রসুল পাকর হাছে আই গেইয়ে গই। আঁর নবীয়ে হদ্দে, বা উট দিয়ে না? হদ্দে, ইয়া রাসূলুল্লাহ, উট আসলে ন দে দে ন, আঁই ডরে ন খুঁজি দে। বিষয় কি? হদ্দে, এইল্লা এইল্লা ঘটনা, ম্যানেজারর উদ্দি গরম, চেরাগত এক্কানা তেল বেশ জ্বলের দে। তে এই ফাঁকত যদি আঁর হতা হই, আঁরে জ্বালাই ফেলাইতো, কইতো আর হইতো। আঁর নবী তাবাসসুম, মুচকি হাসি দিল, চিন্তা ন গরিবো। আঁই নবীয়ে হই বুলি হইয়ো, তুঁই আবার যও। উচ্চ স্বরে হঅ, সুবহানাল্লাহ। আবার গেইয়ে। এবার দে মন ফুরফুরা, মন দিল ফ্রেশ মিক্কা আছে, বইস্যে, হাসি মাতি আছে, ফরিবেশ আছে তো। ইবা যাইয়েরে সালাম দিল, ও ভাই, কে, কে, আঁর ঢাকত বইয়ো। হযরত ওসমানে হদ্দে, না বা, আঁই ইন্দি বই ন, ঢাকত বইয়ো। হদ্দে, এব্বারে হইবার তো জোগান অই গেইয়ে গই। যে মহব্বত দেখার। আঁই এইল্যা এইল্যা রসুল পাকরে হইলাম, আঁর উগ্গা উট আছে, ইবা মারা গেইয়ে, আঁর উগ্গা উট দিবার লাই নুরুন নবীরে হইলাম, আঁর নবীয়ে তো অনরে দেখাই দিয়ে দে উগ্গা কি দিবার লাই। উট না। হযরত উসমান আতিক্কে হইয়ে দে উগ্গা উট না। হদ্দে আঁই ন, আঁর রসুলে বটে, আঁই আর অনরে উটর কথা ন হইতাম। ইবা তো ডর গিয়ে ভাই, আতিক্কে হইতে, উট না হইতে, আঁই আর অনরে উটর, আঁর রসুল পাক আঁরে ফাটাইয়ে দে। বড় গরি হঅ না। আহা। আগে ফিছে ফেরেশতা আছিল হযরত উসমান রাদিয়াল্লাহু। এক রেওয়ায়েতত দেখি দে 80,000 ফেরেশতা হযরত উসমানর আগে ফিছে আঁইট্টো বিলে হদ্দে। উট না হদ্দে। ইয়ান কি? হদ্দে মাঠ। এডে কি দেইক্তে লাইগ্গো? হদ্দে বেগ্গুন উট না। আঁই উসমানে হই দির, আঁর রসুলুল্লাহ তো হই দিয়ে, এই উটর ফালর ভিতর ঢুকো গই, যিবা তাজা, যিবা ভালা, যিবা স্ট্রং, এত্তুন উগ্গা উট লইয়েরে আল্লাহর ফরদ গরি যও গই। জোরে হঅ সুবহান। এত্তুন যিবা বাছা, উটর ফালত্তুন যিবা, হঅ না, এত্তুন ইবা লইয়েরে খুশি অইয়ে না? হঅ না। আঁই আমিরুল মুমিনিন, অনরে হনো এক্কান প্রশ্ন গরিত ফারিয়ুম না? হদ্দে এতক্ষণ কি গদে? হদ্দে না, ইঙ্গান অইলদে গুরুত্বপূর্ণ। হদ্দে কি? অনে আঁরে উট দি ফেলাই দিয়ে আর লই ফেলাইবা না? উট দিয়ো দিবা আর লইবা না? হদ্দে না, দিয়ুম দিবা, আর কিল্লাই লইবা দি ফেলাই। হদ্দে তইলে তো হইত ফারি। হদ্দে আঁই আরো একবার আইছ্যিলাম। অনে ম্যানেজারর চেরাগ জ্বলেদ্দে বেশি। ইবারে অনে যেভাবে গরম অইলেন, অথচ আঁরে এত উট উগ্গা দি ফেলাইয়ো, বাইল্লান তো ন বুঝিলাম। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হওয়া শুরু গইল্লো, এ আমার রসুলর সাহাবী শুনো, ম্যানেজারে যিয়ান চেরাগ বেশি জ্বালার, তেল বেশি জ্বলাই ফেলাইতো আছিল, ইয়ান অপচয়। বেশি জ্বলার দে ইয়ান। আর তোঁয়ারে যে উট্টো দি ফেলাই, ইবারে হদ্দে দান। আল্লাহর রাস্তাত কি গরি দি? দান গরি। দনর উয়ারে উয়ারে আঁই খোদার কসম গরি হইদ্দে, নিজর চোগে দেখিদ্দি আল্লাহ এক ফেরেশতারে ডাক মাইরগে, ও ফেরেশতা, ইক্কা আইয়ো। হযরত উসমান উগ্গা উট দান গরিগে, কিয়ামত পর্যন্ত সওয়াব লেখা আর শুরু গরিবা দে কিয়ামত পর্যন্ত বন্ধ ন গরিবা। ও মুরব্বি, অনে মরি যাইবেন, উট মরি যাইবো গই, কিন্তু আজিয়াত্তুন দানর খাতা লেখা শুরু অই দিবে, কিয়ামত পর্যন্ত বন্ধ ন অইবো। আঁরা এই মাহফিল্লান জারি গরি দিয়ুম, আঁরা মরি যাইয়ুম গই, আঁরার প্রজন্ম জারি রাইবো।